여러분께서 키워주시고 여러분께서 히트를 시켜주신 안동역에서를 부르는데 저 혼자 부를 게 아니고 이번에는 우리 꽃다운 우리 그 후배 가수들하고 같이 부를 거예요. 예? 아셨죠? 자, 같이 불러보겠습니다. 안동역에서. 이야, 정말 잘생겼다. 차렷 인사. 만나자고 약속한 사람 새벽부터 오는 눈이 오늘까지 없는데 안 오는 건지 못 오는 건지 소리 끊어진 바에 잘 온다. 어차피 지워야 할 사랑은 꿈이었나. 첫눈이 내리는 날 안동역에서 만나자고 약속한 사람